కొన్ని చిన్న చిన్న శారీరక సమస్యలు లక్షణాలు ఉంటూ ఉంటాయి. ఇవి పెద్ద సమస్యల కంటే ఎక్కువగా ఇబ్బంది పెడుతూ ఉంటాయి. ఇలాంటి వాటిలో అతి ముఖ్యమైనది ఎక్కిళ్ళు. ఎక్కిళ్ళు మిమ్మల్ని ఇబ్బంది పెడుతూ ఉంటే ఏం చేయాలి? దీనికి అద్భుతమైన ఇంటి వైద్యాలు ఉన్నాయి. వీటిని ఈ వీడియోలో మనం తెలుసుకుందాం. మిత్రులారా నమస్కారం. నేను మీ డాక్టర్ చిరుమామిళ్ళ మురళి మనోహర్. ఈ వీడియోలో ఒక ఆసక్తికరమైన విషయాన్ని మనం తెలుసుకోబోతున్నాం. కొంతమందిని ఈ సమస్య ఇబ్బంది పెడుతూ ఉంటుంది. ఇదే ఎక్కిళ్ళు. ఎక్కిళ్ళని మామూలుగా ఒక సిమ్టము, కానీ వ్యాధి కింద ఉన్నప్పుడు ఏం చేయాలి? కంటిన్యూస్గా ఇబ్బంది పెడుతుంటే ఏం చేయాలి? ఇది మనం తెలుసుకుందాం. చూడండి, మామూలుగా ఎక్కిళ్ళు ఎందుకు వస్తాయి? ఏదన్నా ఒక ఘాటు పదార్థం, ఒక ఇబ్బందికరమైనటువంటి పదార్థం తిన్నప్పుడు వస్తాయి. ఎక్కువగా కారంగా ఉండేటువంటి పదార్థాలు తిన్నప్పుడు సాధారణంగా జరుగుతూ ఉంటుంది. అలాగే తీక్ష్ణమైన కఠిన పదార్థాలు తిన్నప్పుడు కూడా ఎక్కిళ్ళు వస్తూ ఉంటాయి. ఈ సమస్యలో నోటి నుంచి హిక్ హిక్ అనే శబ్దం పుడుతూ ఉంటుంది. కఫంతో కూడిన వాతం బయటకు వస్తూ ఉంటుంది. అందుకే హిక్ అనే శబ్దం పుడుతుంది కాబట్టి దీన్ని సంస్కృతంలో హిక్క అంటారు. ఆయుర్వేదంలో ఈ పదం నుంచే హిక్కప్స్ అనేటువంటి ఆంగ్ల పదం పుట్టింది. మామూలుగా 2 లేదా 3 సార్లు ఎక్కిళ్ళు రావడం అనేది సాధారణం. కానీ అదే పనిగా ఏకదాటిగా వస్తూ ఉంటే దీన్ని ఒక సమస్య కింద గుర్తించాలి. దీన్ని తగ్గించుకోవాలి. దీనికి సంబంధించి అసలు ఎందుకు వస్తాయనేది తెలుసుకోవాలి. అంటే ఈ కారణాలపైన మీకు అవగాహన ఉండాలి. సంక్షేపతః క్రియాయగో నిదానస్య చ వర్జనం అంటాం. కారణాలు కనుక్కొని సరిదిద్దుకోవాలి. కారం సరే, కానీ గట్టిగా ఉండేటువంటి ఎండిపోయిన పదార్థాలు తిన్నప్పుడు కూడా ఎక్కిళ్ళు వస్తాయి కాబట్టి అలాంటివి తినకూడదని ఆయుర్వేదం చెప్తుంది. అలాగే రోక్షయుక్తమైన పదార్థాలు అంటే డ్రైగా రఫ్గా ఉన్నవి తిన్నప్పుడు కూడా ఎక్కిళ్ళు వస్తాయి. ఒకప్పుడు మామూలు పదార్థాలే మామూలుగానే ఉంటాయి, కారమే ఉండదు. అయినా ఎక్కువ మొత్తంలో తిన్నప్పుడు ఎక్కిళ్ళు వస్తూ ఉంటాయి. అలాగే ఇంకొక ముఖ్యమైనటువంటి విషయం ఏంటంటే, ఇలాగే అధిక మాత్రల్లో అధ్యసనం అంటాం, లేదా ఎక్కువ మొత్తాల్లో తాగినందువల్ల కూడా, గబగబా తాగినందువల్ల కూడా ఆ ప్రాణవాయువు అనేది టైట్ అయిపోయి బంధించబడుతుంది. దీంతో తప్పించుకోవటానికి ఎక్కిళ్ళని ప్రొడ్యూస్ చేస్తుంది. దీంతో ఎక్కిళ్ళు వస్తాయి. ఇంకొకటి ఆసక్తికరమైన విషయం ఏంటంటే, మామూలుగా వేడి పానీయాలు అనుకుంటారు కదా, కానీ బాగా చన్నీళ్ళు తాగినప్పుడు కూడా ఎక్కిళ్ళు వస్తాయి. అలాగే ఈ నాసికా రంధ్రాల్లోకి దుమ్ము రేణువులు ప్రవేశించినప్పుడు అది లోపలికి వెళ్ళకూడదు కాబట్టి ఎక్కిళ్ళు అనే కొంతమందిలో వస్తాయి. అలాగే ఓవర్గా శ్రమ పడినప్పుడు కూడా ఎక్కిళ్ళు వస్తాయి. ఇంకొక ఆసక్తికరమైన విషయం ఏంటంటే, ఈ మలమూత్రాది వేగాల్ని ఆపుకున్నప్పుడు, న్యాచురల్ అడ్జస్ట్ని బలవంతంగా ఆపినప్పుడు కూడా ఎక్కిళ్ళు వస్తాయి. అంటే ఇది ఒక రిఫ్లెక్స్ అని, ఇన్ అదర్ వర్డ్స్. ఆకలి దప్పుకలు వీటిని ఆపినప్పుడు కూడా ఎక్కిళ్ళు వస్తూ ఉంటాయి. సరే, ఎక్కిళ్ళు అంటే కేవలం హిక్ హిక్ అనే శబ్దమేనా? ఇంకేమైనా ఉంటాయా అంటే దీనికి సంబంధించి కొన్ని అనుబంధ లక్షణాలు ఉంటాయి. వీటిపైన అవగాహన ఉండాలి. ఎక్కిళ్ళు వచ్చే టైంలో గొంతులో అలాగే గుండెలో టైట్గా అనిపిస్తుంది. అలాగే కొంతమందికి రిఫ్లెక్స్ ఉంటుంది, అంటే నోట్లో ఒక పసరు రుచి వస్తూ ఉంటుంది. అలాగే కడుపులో గడబిడ శబ్దాలు కూడా వస్తూ ఉంటాయి. ఎక్కిళ్ళు వచ్చేటప్పుడు కొంతమందికి తలనొప్పి ఉంటుంది. అలాగే కొంతమందికి మెడకండాలు పట్టేస్తాయి, కొంతమందికి వణుకుతూ ఉంటాయి కూడా. ఒక్కొక్కసారి ఎక్కిళ్ళు ఎక్కువైనప్పుడు తల ప్రాంతంలో మర్మస్థానంలో నొప్పితో కూడా అనిపిస్తూ ఉంటుంది. ఒక ఫైన్ ట్రెమర్, ఎసెన్షియల్ ట్రెమర్ లాగా అనిపిస్తూ ఉంటుంది. మరి దీనికి ఏం చేయాలి అంటే, దీనికి సంబంధించి కొన్ని చక్కని ఇంటి వైద్యాలు ఉన్నాయి. వీటిని తెలుసుకుందాం. వీటిలో ఒక ఆసక్తికరమైనటువంటి ఇంటి వైద్యం ఏంటంటే, ముల్లంగి ఆకులు. ముల్లంగి ఆకులు బాగా పనిచేస్తాయి. ముల్లంగి ఆకులు సింపుల్గా 3 లేదా 4 తెచ్చుకొని ఫ్రెష్ వాటిని నమిలి తింటే ఒక రకమైన షాక్ ట్రీట్మెంట్ లాగా అనిపిస్తుంది. దీంతో ఎక్కిళ్ళు తగ్గుతాయి. ఇంకొక కాంబినేషన్, ఇది మీ అందరి ఇళ్లలో ఈ పదార్థాలు ఉంటే మీరు అందరూ చేసుకోవచ్చు. ఇదే అల్లం, మిరియాలు, ఇంకా నిమ్మకాయ ఇలా సిద్ధం చేసుకోండి. ఫ్రెష్ అల్లాన్ని తెచ్చి దంచి రసం తీయండి, అల్లం రసం. అలాగే ఫ్రెష్ మిరియాలు పొడి చేసుకోండి, ఇంకా నిమ్మరసం పిండండి. ఈ మూడింటిని కలిపి చప్పరిచి మింగాలి. నాకుతూ ఉంటే ఆ ఎక్కిళ్ళు వెంటనే కంట్రోల్కి వచ్చేస్తాయి. ఇవేవి లేవు అనుకోండి, ఒక ఐడియా ఏమిటంటే, ఇది నీళ్లు కూడా ఎక్కిళ్ళని కంట్రోల్ చేస్తాయి. మామూలుగా ఎక్కిళ్ళు వస్తున్నప్పుడు ఎవరైనా నీళ్ళు తాగుతూ ఉంటారు. కానీ ఇక్కడ ఒక టెక్నిక్ ఏమిటంటే, ఒక గ్లాసుడు గోరువెచ్చని నీళ్ళు తాగాలి. అది కూడా ఆపోజిట్ ఎండ్తో తాగాలి. మామూలుగా మనం గ్లాస్ ఇలా పట్టుకొని ఇలా తాగుతాం కదా, ఇలా తాగకుండా మీకు దూరంగా ఉండేటటువంటి అంచుని పట్టుకొని తాగాలి. అప్పుడు నెక్ అంతా మజిల్ స్ట్రెచ్ అయిపోయి ఆ ఎక్కిళ్ళు ఆశ్చర్యకరంగా కంట్రోల్ అవుతాయి. ఇంకొక కాంబినేషన్, సొంటి అలాగే నీళ్లు. ఈ కాంబినేషన్ కూడా బాగా పనిచేస్తుంది. సొంటిని నీళ్లు జలకరిస్తూ అరగదీయాలి. అప్పుడు సొంటి గంధం వస్తుంది. దీన్ని సింపుల్గా వాసన చూడాలంతే. దీంతో కూడా ఎక్కిళ్ళు కంట్రోల్ అవుతాయి. ఇంకొకటి మంచి కాంబినేషన్, తులసి దళాలు,
మిరియాలు, ఇంకా యాలకులు ఇలా సిద్ధం చేసుకోండి. ఒక 10 గ్రాములు ఎండిన తులసి దళాలు, 10 గ్రాముల మిరియాలు, 10 గ్రాములు చిన్న యాలకులు, వీటిని ఒకేసారి కలిపి పొడి చేసుకొని ఆ చూర్ణాన్ని కాస్త తేనెతోటి కలిపి నాకుతూ ఉంటే కూడా ఈ క్రానిక్గా మాటిమాటికి వచ్చేటటువంటి ఎక్కిళ్ళు కంట్రోల్ అవుతాయి. ఇంకొక ఆసక్తికరమైనటువంటి పదార్థం, అసలు దీని పేరే ముక్కు తుమ్ముడు ఆకులు. అంటే ఇవి తుమ్ముల్ని కలిగిస్తూ ఉంటాయి. దీన్ని కొన్ని ప్రాంతాల్లో నక్కచికని అనే పేరుతోటి పిలుస్తారు. ముక్కు తుమ్ముడు ఆకు, దీన్ని దూదిపాలని కూడా అంటారు. దీన్ని ఎండబెట్టి పొడి చేసుకొని సీసాలో పెట్టుకోవాలి. దీన్ని అవసరం వచ్చినప్పుడల్లా ముక్కు పొడులాగా పీలుస్తూ ఉండాలి 1-2 సార్లు. దీంతో ఆశ్చర్యకరంగా 4 తుమ్ములు వచ్చేసేసి ఇక్కులు తగ్గుతాయి. ఇంకొకటి చాలా అద్భుతమైన కాంబినేషన్, సింపుల్. ఇదేమిటంటే ధనియాలు, ఇంకా దీన్ని పీల్చడానికి హుక్కా పరికరం. అంటే ఇదొక రామబాణలాగా పనిచేస్తుంది. అంటే ఎన్ని మందులు వాడినా ఎక్కిళ్ళు తగ్గినప్పుడు ఇదొక ఫైనల్ రెమెడీ లాగా పనిచేస్తుంది. ఏం చేస్తారంటే ధనియాల్ని ఆ చిలుంగొట్టంలో పోసి నిప్పంటించి పొగ పీలుస్తూ ఉండాలి ఒక్క పరికరంలో. దీంతో ఎక్కిళ్ళు తక్షణమే ఆగిపోతాయి. ఇలాగా ఈ ఎక్కిళ్ళు మిమ్మల్ని ఇబ్బంది పెడుతున్నప్పుడు ఈ న్యాచురల్ రెమెడీస్, ఈ ఫస్ట్ ఎయిడ్ ట్రీట్మెంట్స్ తోటి మంచి ఫలితం కనిపిస్తుంది. ఇలాంటి మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్ కోసం ఈ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియోలు అప్లోడ్ అవ్వడంతోనే ఆ విషయం మీకు తెలియడం కోసం బెల్ బటన్ని క్లిక్ చేయండి. అలాగే ఇలాంటి చక్కని విషయాలు 10 మందికి ఉపయోగపడటం కోసం ఈ వీడియో తలకి లింక్ని మీ సర్కిల్స్తో షేర్ చేసుకోండి. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. స్టే హెల్దీ, స్టే హ్యాపీ, బీ పాజిటివ్, కీప్ స్మైలింగ్, స్టే సేఫ్. లవ్ యూ ఆల్. శుభం.